พี่น้อง เกิดเหตุสะเทือนขวัญกับวงการหมอลำพี่น้อง หมอลำซิ่ง หมอลำกลอนประยุกต์ โอ้ย ท่านผู้ชมขึ้นไปเทิงฮ้าน ไปถีบหมอลำฝ่ายหญิงแหม ป๊าด มันคือมาอาจมาหาญแท้ มันคือโพดโพบักโมบักแตง มันคือเป็นตาย้านแท้ อาชีพหมอลำเฮาสมัยซุมื้อนี้เนี่ย ท่านผู้ชมบ่พอใจอีหยังคือขึ้นไปเทิงฮ้านไปถีบหมอลำจนปานนั้น หมอลำผู้หญิงอีกต่างหากพี่น้องเอ๋ย หมอลำพลอยมณีส่งเสริม ลาวมาโพสต์ว่าจังซี่ล่ะ ลำมา 20 ปีบ่เคยพ้อ หันหลังนั่งย่องๆ เอาติ๊บใส่กะต่า มีผู้หญิงร่างอ้วนๆ คนหนึ่ง แล่นขึ้นมาเทิงเวที กระโดดถีบเต็มตีนทีเผลอจนพลอยกระเด็น คนโตน้อยๆ ข้อยกะโตน้อยๆ คือเฮ็ดข้อยคักแท้ แบบเหลือใจคัก จักเป็นผู้ใดพะนะว่านะ ถีบลาวคักถีบลาวแหน่ หมอลำพลอยมณีส่งเสริมไปลำคู่กันกับศรีจันทร์ วีศรี พี่น้องเอ๋ย ศรีจันทร์ วีศรี กับโพดบ่ยอมคือกัน ส่งศูนย์คือกัน ศรีจันทร์ วีศรี หมอลำซิ่งชื่อดังเด้ โอ้ย แต่กี้ลำกับบัวผัน พังโส ดังคือหยังนี่ ศรีจันทร์ บัวผัน พี่น้องเอ๋ย ลำตอนมื้อนี้ลาวไปลำกับพลอยมณี แล้วพลอยมณีถืกถีบ ลาวก็เลยโพสต์ว่า ผมรู้สึกผิดและเสียใจมากที่ปกป้องน้องบ่ได้ พี่น้องเอ๋ย ไปลำอยู่บ้านกระบี่ ตำบลหนองหญ้าลาด อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ พะนะว่านั่นน่ะ คุณไม่แสดงความรับผิดชอบ คุณไม่แสดงความมีน้ำใจ เราเจอกัน ว่าซั่น ลาวว่าอีกขึ้นไปถีบนะ บ่แสดงความรับผิดชอบ บ่แสดงความมีน้ำใจ อยากให้แจ้งไวๆ เด้ สิไป สภ.กันทรลักษ์ เพื่อปกป้องรักษาความเป็นธรรมให้กับน้องจอยน้องพลอย ลิโตนน้อง ผมจับใจ ว่าซั่นว่านั่นน่ะ ลาวสิไปแจ้งความปานใดสิแจ้งบุ ลาวโพสต์แต่กลางคืนพี่น้องเอ๋ย เหตุการณ์ก็คือผู้หญิงบุกขึ้นไปทำร้ายน้องพลอยบนเวทีเมื่อคืนนี้ ผมจะเดินทางไปแจ้งความ ว่าซั่น ศรีจันทร์ว่านะ ไว้ให้น้องพลอยน้องจอยว่างงาน ผมสิพาน้องไป และจะปล่อยผ่านไม่ได้ มันไม่น่าเกิดขึ้น บัดซบมาก โอ้ย ลาวโพสต์เป็นระยะระยะเลยพี่น้องเอ๋ย หลายคนก็มาให้กำลังใจน้องพลอยมณี วงการหมอลำซิ่ง หมอลำกลอน เพิ่นก็ให้กำลังใจกันเนาะ อามน้อย รจนันท์ พัชรา ฟ้าสกล บิ๊ก ภูมิลินทร์ แล้วก็แพรวพราว แล้วก็ผู้จัดการยุ้ย ต่างส่งกำลังใจไปให้พี่น้องเอ๋ย บัดนี้เคลื่อนไหวทั้งอีอ้วนๆ ผู้ถีบนั่นแหละ ไปไลฟ์สดคู่กันกับอันป๋าก่อย ป๋าก่อยเป็นนักดนตรีนักร้องในพื้นที่เพิ่นนั่นล่ะ ก็ออกมาขอโทษ เข้าใจผิด เข้าใจผิดว่าเขาด่าแม่เจ้าของ ก็เลยเครียดขึ้นไปถีบพะนะว่านั่นน่ะ บ่ได้ตั้งใจ ขอโทษ อันป๋าก่อยนี่ก็ว่าขอโทษ หวังว่าทางปุ้นสิยกโทษให้เนาะ ซั่น โอ้ย ก็เว้าง่ายโพด สิมาไลฟ์สดส่ำนี่พี่น้องเอ๋ย ก็ขอโทษเป็นกิจจลักษณะแน่ น้อย มีแต่คนรุมด่ามันแตกโคบๆ พี่น้องเอ๋ย จนว่าคุณป๋าก่อยกันก็ว่า อย่าด่าข้อยเด้อ ข้อยก็เป็นแค่ตัวกลาง โอ้ย ตัวกลางเจ้าก็เว้าบ่คือดอก สิมาขอโทษทั้งไลฟ์สด 2-3 นาทีล่ะ สิเขายกโทษให้บัดนี้แม่เอ๋ย บัดนี้นี่ เพิ่นอันเนี่ย ผู้ก่อเหตุเนี่ย ไปไลฟ์สดเองพี่น้องเอ๋ย คือสิแม่กินเหล้าไล่เนาะ เว้าไปตาปืดตาปื้อ อย่าฟ้าวหน้าข้อยเด้อ มันมีมูลเหตุเด้ ซุมเจ้าเอฟซี ซุมน้ำจำเจ้ากะด่าบ่ฟังเหตุฟังผลหลาย ที่ข้อยมันก่อนสิเหตุน่ะ นักร้องฝ่ายหญิง ลูกหลานข้อยไปเล่นอยู่หลังเวที ข้อยกะด่ามันว่าอย่าเล่นหลาย พ่อแม่มึงบ่ เขาสิว่าพ่อแม่บ่สอนเนี่ย มันสิตำเสียตำปากเอา โอ้ย เทิงเว้าเทิงสิหักพี่น้องเอ้ย ตาว่าซั่น บ่สามัคคีกัน เยิ่มๆ เว้าหลงหน้าหลงหลัง เมาเหล้าเว้าแหม เมาเหล้าไลฟ์สดแหม เพิ่นก็ว่านักร้อง ว่าเพิ่น ว่าพ่อว่าแม่เพิ่น ว่าอันพ่อแม่บ่สั่งสอน พะนะว่านั่นน่ะ แล้วก็เฮ็ดจั่งซี้ใส่เพิ่น พะนะว่านั่นน่ะ เพิ่นสูนหลาย มาแจกควายให้คนอันใต้ตาราง เป็นนักร้องคือเป็นจั่งซี้ ว่าซั่นว่า ความเหล้าเว้าคนเมาดอกพี่น้อง ไลฟ์สดนี่คือสิแม่นเมาดอก ไลฟ์สดอยู่โดนเติบ คือสิแม่นคนเห็นติเนาะ ผู้ใดเห็นก็บ่สำคัญ ผัวเห็นบัดเนี่ย ผัวก็สิมีคนไปบอกผัว ก็บ่จักว่าเมียมึงไลฟ์สดเด้อ ก็บ่จัก ผัวเข้ามาลูบเตะว่าซั่นตั๊ว มือถือกระเด็นกระดอนไปทางอื่น ปานนั้นก็ปิดบ่เป็น พี่น้องเอ้ย ซุมเจ้าไปเบิ่งเด้อ เพิ่นเบิ่งบ่ทัน ตอนนี้เขาเจ้าลบถิ่มแล้ว ก่อนสิไลฟ์สดแล้วก็โพสต์คือจั่งบ่สำนึกนี่ตั๊ว โพสต์ว่าอันนั้นว่าอันนี้ เฮ้ย คือคนจั่งใดบุนี่ ข้อยว่านั่น เต็มร้อยก็บ่จักเด้อ นี่นะเด้อ แล้วก็กินเหล้าเป็นตาหน่ายเนาะ ขนาดไลฟ์สดก็ยังมากินเหล้าอยู่ ปิดก็บ่เป็นแหม มือถือแหม ปล่อยไลฟ์สดไปโดนเติบ ไคแหน่มื้อคืนนี่ข้อยได้เบิ่งอยู่ แต่ข้อยบ่ได้ก๊อปไว้พี่น้องเอ้ย แต่ตอนนี้หล่อนลบไปหมดแล้ว อันไหนโพสต์ที่ไม่ดีหล่อนลบไปหมดแล้วพี่น้องเอ๋ย นั่นละ เอ้ย เนาะ กินเหล้าแล้วก็มาเฮ็ดกิริยาตะพึดตะพือ คันกินบ่เป็นอย่าสู่กินเหล้านะ กินแล้วสร้างปัญหาให้เจ้าของ เหล้าเข้าปากความยากบ่มี แทนที่เรื่องสิอันน้อยๆ กลายเป็นเรื่องใหญ่ เห็นบ่ ไปถีบเขาเทิงเวที มาไลฟ์สด ยังมาไลฟ์สดว่าเขาอีก เฮ้ย แม่นสิพ้อโทษหนักไปหน้าละเด้อ ถ้าเบิ่งว่าน้องพลอยมณีกับศรีจันทร์สิว่าจั่งใดพี่น้องเอ๋ย เหตุการณ์สิเป็นจั่งใดกับคนไปโดดถีบหมอลำเทิงฮ้าน ให้หมอลำทั้งหลายระมัดระวังไว้ดีๆ เด้อ ด้วยรักและเป็นห่วง คนสมัยซุมื้อนี้รู้หน้าบ่รู้ใจพี่น้องเอ๋ย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ